แนะนำผู้บริหารก่อนแล้วอธิษฐานแล้วก็จะดูภาพวิดีโอแล้วจะต้องโอเคผมจะขอแนะนำ 첫 번째로 할 순서는 오셨으니까 또 인사하고 소개하고 그다음에 학교 소개하는 비디오가 좀 있습니다. 한번 보시면 학교 이해를 좀 하실 수 있어서 그렇게 하는데 기독교 학교 오셨으니까 기도를 또 한번 이렇게 하시겠네요. ท่านแรกนะท่านผู้จัดการดร.ประพันธ์ทัศนี 자, 먼저 소개합니다. 이 학교 이사장님, 우리 프라판, 아까 프라판 이사장님. 이 학교 평교사부터 40년이 넘게 계속 일하고 계시요 평교사부터 40년이 넘게. ท่านที่สองท่านผู้อำนวยการนะ 학교 교장 선생님, 우리 아몬박 교장 선생님. 아니. แล้วก็ท่านรองยามพระขีดดูแลเกี่ยวกับกิจการนักเรียน 이 학교 교감 선생님, 교감 선생님. แล้วที่ดูแลเกี่ยวกับวิชาการนะอาจารย์รุ่งฤดีสุริทองแดงครับ 그리고 이 학교 이제 교감 후보, 교감 선생님. แล้วก็ผมก็ร่วมเป็นบริหารเลยคุณเพิ่มครับ 그다음에 저도 이 학교 교감이 총 3분인데 이분이 이제 사실은 교감 중에 제일 높은 분이 교장 나와주고 ครับท่านสื่อจะขอทางบริหารนะครับที่จะอธิษฐานกระทรวงหนักขอที่จะวิธีทัก 먼저 기도하고 그다음에 순서를 진행하도록 하겠습니다. 우리 노회 신노회 총무 오늘 못 만나고 했는데 오늘 뭐 기념식 있다고 그랬죠? 교회에 요청하는 그분 동생이셔요. 노회 총무 동생. ครับขอเราร่วมใจในอธิษฐานนะครับ 우리 마음 모아 기도하겠습니다. โมทนาสาธุการแก่พระบิดา 하나님 아버지를 찬양하고 영광을 올려드립니다. พระเจ้าผู้ทรงเต็มเปี่ยมไปด้วยพระคุณและความรักที่ยิ่งใหญ่ 하나님께서는 모든 것들을 준비하시고 또 사랑이 충만한 사랑으로 저희에게 주시는 분이십니다. สรรเสริญขอบพระคุณพระเจ้าสำหรับการทรงสถิตนำพาในชีวิตของข้าพระองค์ทั้งหลายทุก 먼저 비디오를 보고요. 그 다음에 이제 조금 보충하는 학교 소개를 듣고 역시 우리도 소개를 좀 해야겠죠. 그래서 소개해달라고 말씀해 주셨고 그 뒤에 이제 서로 좀 주고받는 질문이나 궁금한 것이 있으면 저희가 서로 좀 이렇게 이야기를 좀 나누도록 하겠습니다. 먼저 학교 이해하는 비디오 한번 보도록 하겠습니다. 그래서 여러 민족이 이 땅에 많은데 다 모여서 우리가 하나님의 말씀도 가르치고 교육시킨다 이런 뜻입니다. ออกเสียงขึ้น โรงเรียนสารศาสตร์ศึกษายินดีต้อนรับทุกท่าน 사사비 오신 여러분들을 환영합니다. โรงเรียนสารศาสตร์ศึกษาเป็นโรงเรียนเอกชนการกุศลประเภทการศึกษาสงเคราะห์ขนาดใหญ่ในจังหวัดเชียงรายอำเภอเมืองเชียงรายจังหวัดเชียงราย 치앙라이도의 ซึ่งภายใต้ 치앙라이시 การดูแลของมูลนิธิแบ็คเกส 그리고 학교니까 법인이 돼서 학교 법인이 있습니다. คณะกรรมการ 저도 법인에 들어가 ศึกษา 있습니다. เอกชนกระทรวงศึกษาธิการโดยมีสำนักงานศึกษาธิการจังหวัดเชียงราย 학교 주요한 분들이 การจัดการศึกษาใน 학년주의 พื้นที่บริการ 이런 โรงเรียนสารศาสตร์ศึกษา 네, 처음에 시작된 ปฏิ 모습입니다. ปีพุทธศักราช 2500 โดยกลุ่มผู้ประกาศศาสนาทั้งชาวไทยและชาวต่างประเทศ 태국인이 ที่มีวัตถุประสงค์ 동네 아이들을 모아놓고 가르쳤어요. 근데 저분이 옆에 있어서 그걸 도와달라고 해가지고 맨 처음에 학교 조그마한 건물 초등학교 같은 데 세워졌어요. เป็นโรงเรียน 유치원 아이들 ที่เปิดทำการเรียนการสอน 예수님 포함한 ตั้งแต่ระดับ 그렇게 อนุบาล 어느 그림이죠? จนถึงระดับ 여러분들 การ 알고 ศึกษาขั้นพื้นฐานนักเรียนที่เข้ามาเรียนส่วนใหญ่ 초, 중, เป็นนักเรียนที่ได้ 중학교 โอกาสในการศึกษา ซึ่งมาจากหลากหลาย 운동장에 모여서 수업 들어가기 전에 기도하고 말씀 듣고 이 학교는 수업을 들어갑니다. 오시는 사람이죠. 민족 오시는. 매주 금요일 날마다 นัก 자기 เรียน 민족 180 자기 민족 옷을 입고 등교를 해요. ที่ 목요일 날은 교복이 ใน 없어요. จังหวัดเชียงราย 자기 และ 민족 มีนัก 옷을 เรียน 입고 ที่ส่วนหนึ่ง 이제 ที่ 또 มาจาก 민족을 ต่าง 입죠. จังหวัด 다 달라요, 애들이. 옷이. โครงสร้างการบริหารงานทางโรงเรียนได้ยึดรูปแบบ 뭐 제목을 입어서 보내드리냐 교육 공무원 เอกชน 다리 바뀌지만 교육부에 등록돼서 때문에 저도 저 옷이 있어요. 저도 이사들도 저 옷이 있어요. 우리 이사장님 ผู้รับใบอนุญาตและผู้จัดการโรงเรียน 닥터 ท่าน 프라판 อมรรัตน์วินวรรณา 이 학교 교장 43년쯤 และ 일하는 รั 것 กษาการ 같아요. รองผู้อำนวยการฝ่ายบัญชาการโดยมีรองผู้อำนวยการอีก3ฝ่ายได้แก่นายบุญเลิศ 소속 선임
ปฏิบัติหน้าที่รองผู้อำนวยการฝ่ายบริหารงานทั่วไปนายยานประทักขิน 그다음에 안도의 총동생 양이 교감 선생님. นางสาวรุ่ง 그다음에 ฤดี 이제 สุริคำแดง 교감 선생님 여자분이 한 분 계시는데 암으로 얼마 전에 돌아가셨어요. 그래서 이 사람은 딸인데 돌아가셨어요. นอกจาก 새로이 นี้ 한 โรง 분을 เรียน 좀 ได้มี 뽑습니다. การกระจายอำนาจการบริหารงานให้กับฝ่ายงานต่างๆ 자, ซึ่งแต่ละฝ่ายงาน 한국 사람들도 나올 거예요. เข้ามามีส่วนร่วมในการที่จะทำให้งานต่างๆบรรลุตามวัตถุประสงค์ที่ทางโรงเรียนได้วางไว้โดยทีมผู้บริหารของโรงเรียนจะเป็น 차인 기자분이 나중에 와서 여기서 한글 선생님하고 여기서 강원의 부부예요. 여자님하고. 와서 지금 한국어 가르칩니다. งานข 4년째. องแต่ละฝ่ายเป็นไปอย่างมีประสิทธิภาพ และเกิดประโยชน์สูงสุดทั้งต่อโรงเรียนครู 저희 아내도 있었어요. 저희 아내도 있었는데 ตลอดถึง 영어 선생님, 중학교 3학년 영어 선생님. การจัดประสบการณ์และการจัดการเรียนรู้ การจัดประสบการณ์เรียนรู้สำหรับระดับประถมวัย โรงเรียนได้ใช้หลักสูตรการศึกษาประถมวัย พุทธศักราช 2560 โดยใช้รูปแบบ Montessori 방금 나온 게 스마트홈 여기 타이라트의 부교육자 การจัด 빨래. การเรียนรู้ระดับการศึกษา 교실이 이렇게 좀 좋진 โร 않아요. งเรียนได้ใช้หลักสูตรสถานศึกษาตามหลักสูตร 더군다나 선풍기 การ 하나 ศึกษา 더. ขั้นพื้นฐานพุทธศักราช 2551 ฉบับปรับปรุง 학교 가면은 월급도 좀 더 많이 받고 우리 기숙사만 ได้ 만나는 มุ่งเน้นให้ผู้เรียนพัฒ 어, นา 저 ตนเอง 하고 있는데 이 학교에서 기독교 그런 나이로 การเรียนรู้ 아이들을 잘 가르치고 있습니다. ตั้งหลักปรัชญาเศรษฐ 이렇게 กิจพอเพียง 아이들 뭐 사회 나가서 저런 노하우도 가르치고 โดยไม่เป็นภา 기술도 ระของสัง 가르치고 คมรวมถึงมีความภาคภูมิใจและอนุรักษ์วัฒนธรรมท้องถิ่นของตัวเอง 여기는 여러 민족 아이들 가난한 아이들이 와서 공부하는 학교 이런 애들이 100만 원, 200만 원에 팔린다니까요. 다니면서 노예상에서 นอกจากนี้ยังส่ง 실패 선생님들을 가르치고 เรียนรู้อย่างรอบด้าน 여러 가지 ทั้ง 활동을 จาก 합니다. การเรียนรู้ในห้องเรียนและนอกห้องเรียน การศึกษาผ่านสื่อและเทคโนโลยี 이제 인터넷도 가르치고 รวมถึง 사회 การเรียน 나가서 รู้ 가르치는 애들이 ทางประสบ 있어요. การณ์ 영어도 이렇게 ทั้งใน 가르치고 และนอกโรงเรียน โรงเรียนสหศาสตร์ศึกษาได้ใช้คำสอนและแนวทางด้านวิถีคริสต์บ่มเพาะจิตใจ พวกนี้นะ ครูบุคลากรและนักเรียน ให้เป็นผู้ที่ประพฤติดี มีคุณธรรม จริยธรรม มีจิตสาธารณะ Personal และสร้าง Personal ประโยชน์แก่ชุมชน สังคม 동네 청소하는 แห่ง 거. ชาติโดยทางโรงเรียนยังคงให้ 지난번에 한 번은 우리 센터 불러서 청소시켰어요. กิจกรรมตามศาสนาที่ 같이 동네도 막 돌아다니면서 막 같이 해요. ด้านวิชาการ นอกจากการจัดกิจกรรมการ เรื่องที่ตั้ง หลักสูตรแล้ว เอา ทางโรงเรียนได้เปิดโอกาสให้ผู้เรียนได้แสดงออกถึงความสามารถของตนเองทางด้านวิชาการตาม ลูกสาวอาจารย์ ตามกิจกรรมผ่านความร่วมมือกับเครือข่ายและองค์กรแห่งการเรียนรู้ทางด้านการศึกษา 그다음에 새로 교감들이 되는 분. ผู้เรียนได้มีโอกาสแสดงความสามารถทางด้านวิชาการของตนเอง และสร้างชื่อเสียง 그렇게 이제 정치대회나 뭐 나가서 상 받아온 거예요. โดเด 도대회, เว 전국대회. ที่การศึกษาระดับจังหวัดรวมถึงระดับประเทศ 교사를 만나는 이렇게 과학 사이언스 교육도 ด้าน 하고 กิจกรรมเสริ 실험. มหลักสูตรทางโรงเรียนมีการสนับสนุน 한국 부채촌 받고 있습니다. ได้รับการ 매주 목요일날 훈련하고요. ส่งเสริมและพัฒนาศักยภาพของผู้เรียน คลาส ความสน เรียน ใจและความถนัดของผู้เรียน อาทิเช่น ด้านการสร้างภาวะผู้นำด้านดนตรี ด้านศิลปะ ด้านการพัฒนาอาชีพทางด้านการเกษ 이렇게 ตร 농업도 가르치고요. 메론도 กิจกรรม 있고. ด้านการแสดง 저도 가끔 얻어먹어요, 메론. 이렇게 또 학생들 축제, 축구부도 있고요. ด้านกีฬา 이 옷 같은 거 다 우리 피아노에서 주는 และ 거예요. สร้างชื่อเสียงให้กับ ครั้งนี้นะ เรียนจากการเป็นตัวแทนแข่งขันกีฬาประเภท 국가대표도 나왔어요. อาทิเช่น กีฬาฟุตบอล 저 영어 กีฬา 학교 ฟุตซอล นอกจาก 조라이장님, ยังมี 교회 การ 회계 ยู 되는 ยิส 교회. และเทค 주짓수, ที่ผู้เรียน 태권도. ได้รับการคัดเลือกให้เป็นตัวแทนทั้งในระดับจังหวัดและ 태권도 선생님 하나 왔으면 ได้ 좋겠어요. รับรางวัลมากมาย 학생 수가 2,500명이 넘는데 태권도 500명. และระดับประเทศ 태권도. ด้วยความตั้งใจและมุ่งมั่น
มั่นในการพัฒนาโรงเรียน เพื่อให้เป็นสถานศึกษาที่ได้มาตรฐานและมีคุณภาพโรงเรียนจึงได้สร้างเครือข่ายความร่วมมือจากภาครัฐและเอกชนทั้งในประเทศ 여러 가지 และต่างประ 행사들을 เทศ 계속 하고요. ในปีการศึกษา 2568 โรงเรียนสหศาสตร์ศึกษาได้มีการลงนามความร่วมมือระหว่างโรงเรียนสหศาสตร์ศึกษากับมหาวิทยาลัยแห่ง 저희가 한국으로 보내는 그 대학지나 제가 백석대와 한국 농수산대학교 여기로 지금 보내는데요. 고등학교 1학년, 2학년, 3학년 매일매일 한국어를 배우는 한국반입니다. 한국반이고 그중에서 또 뽑아가지고 올해 4명 한국 백석대학교 가고요. 그다음에 농수산대학교 내년에 18명. 그 애들은 공부가 다 끝나고 매일매일 한국어를 따로 배워요. 한국어 능력 시험 3급 ส 이상. ถานการณ์น้ำท่วมที่ผ่านมา 근데 작년에 지금 홍수가 나기 시작하는 중입니다. 작년에 홍수 나요. 여기 배 타고 센터에서 탈출했어요. 태우러 왔죠. 이렇게 되는 거예요. ห้องทำงานของผู้บริหารอาคารต่างๆรวมถึงอุปกรณ์ต่างๆที่ใช้ใน 그래서 การ 다 함께 물건으로 그냥 컴퓨터 다 만들어서 열심히 있는 ด้วย 거죠. การสนับสนุน 저게 물이 비가 와서 부는 게 아니라 댐이 막 무너져가지고 물이 그냥 쓰나미처럼 나가요. 피할 새가 없이. ในการช่วยกันฟื้นฟูโรงเรียนเพื่อให้เกิดความพร้อม 비가 오면 천천히 올라가는데 댐이 큰 게 2개가 무너지고 아래 거 또 สามารถ 무너지고 เปิดเรียนได้ตามปกติอย่างไร 작년 ก็ตาม 100년 동안 홍수난 적이 แม้ว่า 없어요. โรงเรียนจะประสบปัญหาดังกล่าว แต่ทางโรงเรียนยังได้มีแผนการพัฒนาปรับปรุงเพื่อให้เกิดประโยชน์สูงสุดต่อผู้เรียน ซึ่งในปีการศึกษา 이제 언제 그랬냐는 것이 이제 많이 치웠죠. 여기도 다 ได้ 쳤어요. มีนโยบายใน 이방. ด้านสุขาภิบาลให้มีมาตรฐานในด้านของความสะอาด โดยเฉพาะห้องน้ำชายและห้องน้ำหญิงมีการจ้างผู้ดูแลความสะอาด 청교사 ทุกแห่ง 대학 졸업하고 바로 여기 와서 โรงเรียนได้มีการก่อสร้างห้อง 청교사 น้ำหญิงเพิ่มอีก1แห่งเป็นห้องน้ำที่สะดวก 화장실도 물에서 새로 และยัง 지어졌어요. มีห้องน้ำบริการสำหรับคนพิการโรงเรียนยังมีแผนพัฒนาปรับปรุงและก่อสร้างห้องน้ำชายเพิ่มเพื่อให้เพียงพอต่อจำนวนนักเรียน 화장실이 필요한데 제 친구나 누구나 목사님들한테 얘기했는데 방에만 가면 토로가 나요. 예배당 짓는 거나 뭐 하는 게 있는데 이 기독교 학교에 화장실을 짓자고 하면 아니 목사님 뭐 선교지에 화장실 ด้วยความตั้งใจของ 결국에는 조그맣게 하나씩 있어요. ที่จะ 12개 มี 들어가요. สถานที่สำหรับการนมัสการพระเจ้าสำหรับคณะ 학생 숫자에 따라서 화장실이 몇 개 이렇게 있거든요. 비율이 지금도 60%밖에 안 돼요. 새로진 예배당이에요. 저도 설교하고 이렇게 그때 지난번 충북날 왔을 때 그때 예배당 멋있게 들어갔죠. 교감들이 사용하고 ห้องผู้บริหารและห้องรับรองโดยใช้ชื่อว่าอาคารหอธรรมและอาคาร 예배당 멋있게 잘 มี 쳤습니다. พิธีเปิดอาคารเมื่อวันที่ 5 กุมภาพันธ์ ปีคริสตศักราช 최 회장님 하신 이건희 목사님도 보이죠? 2025 ตลอดระยะเวลาที่ผ่านมาโรงเรียน 나는 학교에서 많이 한 게 아니고 ได้รับพระพร 100만 원, 어디는 500만 원, 어디는 별만이 한 데가 막 1000만 원 ศึกษาที่บ่มเพาะส่งเสริม 모아서 지금 다 ให้ผู้ 지금 เรียนมีความรู้ความสามารถดำเนินชีวิตอยู่ได้ในสังคมอย่างมีความสุข ตามหลักปรัชญาของโรงเรียนที่ว่าการศึกษาคือรากฐานของการสร้างความเป็นมนุษย์ที่สมบูรณ์ต้องฝึกเด็กในทางที่ 잠언서 22장 6절의 말씀이에요. 어릴 때부터 마땅히 할 길을 가르치라. 그러면 늙어도 그것을 떠나지 아니하리라. 잠언서 22장 6절의 말씀. 졸업식 나오겠네요. 졸업식. 그럼 이제 여기 유치원 졸업식. 다 전체 사진이고요. 그 다음에 아마도 초등학교 나올 것 같아요. 이렇게 졸업식. 그 다음에 여기는 미국이라는 것처럼 1학년부터 6학년까지 중학교, 고등학교 이렇게 합니다. 또 고등학교 졸업식 좀 해야 될 것 같습니다. อาจารย์ครับ
크랑이 거 디비전 가오리 거 그런 프라크리타 박스. 우리 우리 신학교 개교 예배 있잖아요. 그때도 오실 거예요. 그래서 이거는 저희가 하는 행사는 이렇게 돼요. CCT 전체에도 신고하고 노예도 신고하고 노예 뭐 정규에서 통과되고 거기에 커리큘럼이 있어요. 뭐 신학 성경, 구약 성경, 교회사, 뭐 실천 신학 여러 가지 걸로 해서 우리 태국에 최대한 있는 것들은 누가 강의하고가 있고, 그다음 우리 한국에서 강의하러 오시는 분들도 라이브 거 맞짝 라이파 맞짝 앉으시. 부모들과 막 다 이러는. 저는 이제 처음 방문한 것 같아. 학교를 옆에서만 보고. 폼 거의 막 깜낭한 박식 라이크랑 때 완전히 이양 농리안 사사스타 크랑데 아주 좋은 교육을 하고 있는 여러분들을 보면서 마음이 굉장히 흡족해졌습니다. 폼 완전히 디자이마 레퍼라트다이 이 농리안 오 농리안 크리스티안 예수님께서 말씀하신 복음을 땅끝까지 증거하라는 그 말씀을 지금 어린 생명들부터 이렇게 차근차근히 그 교육하고 있는 것이 너무나 감동적이었고 앞으로 태국의 미래가 보입니다. พระเยซูบอกว่าไปตั้งประเทศประกาศเข้าประสบใช่ไหมโอ้วันนี้ผมกับหลายคนเอี่ยมเนี่ยสร้างศึกษาผมคิดว่าประทับใจมากในโรงเรียนนี้หลายคนรู้จักพระเจ้าได้แล้วก็ประกาศเข้าประสบได้ 이 교회, 아니 이 학교를 통해서 태국의 많은 지도자들 그리고 교회의 지도자들이 배출되기를 위해서 기도하겠습니다. ผมคิดว่าโรงเรียนนี้เรียนผู้นำคริสเตียนในประเทศไทยได้ 여러분께 진심으로 감사드립니다. ขอบคุณแล้วก็เวทงต้องรับทุกท่าน 소개를 내가 해. 총 목사님, 이윤복 목사님 나오셔서 말씀 한번.ท่าน소개해 주세요. 네네네. 그 지금 총무를 맡고 계신 여기 특별 예. ทุกคนก็เป็นคณะผู้สนับสนุนพระคริสต์ใช่ไหมแต่ท่านนี้ก็เป็นประธานท่านนี้ก็เป็นเลขาศาสตราจารย์อียุนโปท่าน 저희 강남 대천교회 장인 목사님, 장인동 목사님. ท่านที่สามเป็นศาสตราจารย์รุ่นพี่ครับ제 선배님이라고도 사사나찬 장인도 실질적도 그리스적 강남 대청 리아관 강남 스타일 강남 아짜 공소 강남 스타일 너무 유명해가지고 태국에는 전도사님은 회장이신 차기 탕이 뺀 프라탄 카나 부부크로 피아르티 사파 피아르티 마두에 뺀 프라탄 잘하고 있어요. 아까 엉덩이 일어나면 뺀부끄러 차인기 택특별위원회 위원장이신 정기권 장로님. 탕니꺼 뺀부끄러 거의마 거의뭐 있잖아요. 저보다 잘 아는 분이래요. 정진권 저희 그 문화위원장. 탕니꺼 뺀부끄러 정보교육위원장이신. 나이 뺀 프라탄 카나 부부크런거 사바칙 프라만 삼판군 나이 삼판 피아르키 그래서 탕니꺼 미 라이파이 때문에 프라탄 파이 비디오 그래서 타이 그리고 아니 타이로 미 비디 파도에 콘 가오리 라이콘 두 나이 루짝 롱냐니 보이 저희 강남 대천교회 권혁 훈장님. 타니까 벤 후보크론 권혁훈 그리짝 강남 대청 이병목 장로님. 최 이병무 벤 후보크론 강남 대청 그리짝 강남 대청 박근호 장로님.
광군 뭐 밴푸포크롱 마차크짝 강남 대창 강남 대신 그 장필순 맞아요. 밴 마카나이로 장필순 팔라야 어디나 막혔네 어디도 유치나 예, 저는 그 태국 특별위원회 회계를 맡고 있는 김동건 타니거 밴 헤라니 카나 푸포크롱 헤라니 7 김동건 이렇게 소개하면 될까요? ครับคาสมิดาเดี๋ยวขอเรียนเชิญทางผู้ในการที่จะเสริมเพิ่มเติมนอกเหนือจากวิดีโอไม่ยาวนะครับ 길지 않대요. 우리 한마디 하시겠대요. 한마디 하시겠대요. ขอบคุณศาสตราจารย์ลีขอบคุณท่านศาสตราจารย์ศิษยาภิบาลผู้ปกครองแล้วก็ผู้ปกครองของผู้รับใช้พระเจ้าจากประเทศเกาหลีใต้ที่เคารพรักทุกท่านครับ 했던 대로 할게요. 성교사님께도 감사하고 오늘 오신 목사님들, 장로님들 한 분 한 분 그리고 교회에서 같이 이렇게 오신 분도 있다고 들었는데 같이 한 분 한 분 환영할게요. 그 다음에 저희 학교에 방문한 거 너무나도 기쁘고 또 하나님께서 귀한 분들을 저희 학교에 천사들을 보내주셔서 오늘 이렇게 함께하게 된 것 너무나도 감사합니다. ก่อนอื่นก็ต้องขอบคุณพระเจ้าที่พระเจ้าทรงนำทุกท่านมาถึงที่โรงเรียนสารศาสตร์ถึงที่จัดพัฒน์ศิษย์ที่นี่ด้วยความปลอดภัย 무엇보다도 이제 하나님께 감사하고요. 하나님께서 이 모든 만남 우리가 모르는 관계였지만 이렇게 알게 하시고 만나게 하시는 하나님께 감사를 드립니다. 그리고 또 들었는데 이제 신학교가 있다고 하는 얘기를 저희가 알고 있는데 그걸 하기 위해서 신학교 개교를 정식으로 이때 하기 위해서 이제 오셨다고 해서 너무나도 감사를 드립니다. ก็ขอบคุณพระเจ้าที่เรามีภารกิจของพระเจ้าในประเทศไทยโดยเฉพาะทางประเทศไทยที่เราได้มีโอกาสทำภารกิจรับใช้พระเจ้าองค์เดียวกัน 이렇게 태국에 오셔서 사역을 해주셔서 너무 감사하고 저희도 열심히 한다고 하지만 많은 부족한 게 있지만 이렇게 함께 해주셔서 같은 그 하나님이 하게 하시는 일을 우리가 함께 하는 줄로 저희가 고백을 합니다. ขอบคุณพิเศษสำหรับทุกท่านที่ได้ให้โอกาสแล้วก็ได้ให้ของขวัญเป็นพิเศษที่ทุกท่านได้มอบท่านศาสตราจารย์ลีจะส่งมาช่วยเป็นศาสตราจารย์แล้วก็เป็นศิษยาภิบาลแล้วก็เป็นผู้รับใช้ช่วยเหลือกิจจักรภาคที่10ของเรามีทั้งหมด27ที่ได้จัด 특별히 감사한 것은 이렇게 우리 피아르키 한국 기독교 장로회에서 선교사님을 이곳에 보내어 주시고 또 통하여서 이 교회, 저 교회, 저 교회, 저 교회 우리 지장에 속한 많은 교회들 또 전국 장로회 연합회도 이렇게 장로님들이 방문하시는 모습을 저희가 계속 보고 있습니다. 이렇게 저희와 함께 해주셔서 너무나도 감사를 드립니다. ในขณะเดียวกันก็จากการทรงช่วยแล้วก็ความรักของพระเจ้าที่ผ่านโดยทุกท่านแล้วก็ผ่านโดยพระที่10ก็ได้มีโอกาสที่ได้เชื้อเชิญท่านศาสตราจารย์ลีจะมาเป็นผู้ประสานงานกับต่างประเทศแล้วก็เป็นผู้เป็นที่ปรึกษาของเรียนสารศาสตร์อีกแห่งหนึ่งในภาคเหนือของเรา 그래서 이제 선교사님 얘기가 딱 계셔서 우리 한국교회와 이렇게 어떤 다리 역할 이것을 잘 해주시면서 신노회가 지금 많이 발전했습니다. 그리고 이 학교도 아무도 그 선교사가 연결된 분이 외국 사람 누구도 없고 근데 이렇게 보내주셔서 저희 학교에서 우리 한국기독교 장로회 또 여러 교회가 이 교회 단기 선교도 오고 그러면서 이 학교 학생들을 부흥회도 하고 사냥집에도 하고 그래서 그런 것들을 하면서 우리 학교의 많은 또 학생들이 믿음으로 자라날 수 있도록 함께 해주셔서 선교사님과 너무 우리 같은 여러 교회들 우리 기독교 장로회 너무 감사를 드립니다. เพราะว่าจริงๆแล้วเนี่ยผมเองก็อยากจะให้ขอเชิญท่านนี่แหละท่านศาสตราจารย์ลีช่วยภาคเยอะๆเพราะว่าหลาย10 ปีที่ผ่านมาภาคเราก็ไม่ได้รับการดูแลจะสดีเท่าที่ควรเราหนึ่งในภาคของสภาเอกประเทศไทยเนี่ยเราจะด้อยกว่าทุกภาคเลยเพราะนั้นก็เราขอบคุณผู้รับใช้พระเจ้าด้วยการทรงนำและการทรงช่วยจากพระเจ้าได้ให้โอกาสทุกท่านได้เลือกอาจารย์มาช่วยภาค10ของเรา 그런데 여기에 예전에 미국 선교사님들부터 영국, 호주, 한국에 많은 도구단들 있는데 우리 학교는 아무도 누가 연결될 분이 없었습니다. 그래서 우리 태국의 우리의
교사들이나 이 학교 하는 분들이 여러 개 이렇게 하고 있었는데 저희가 이렇게 한국이 함께 해주셔서 저희가 해주셔서 너무도 감사를 드립니다. ผมเองอยู่ที่นี่มานานละ50 กว่าปีก็พยายามที่จะดูแลภาคเป็นที่ปรึกษาภาคแล้วก็หากรรมการภาคหาประธานภาคหลายรุ่นหลายรอบแล้วแต่ว่าเราไม่สามารถที่จะก้าวหน้าได้เพราะเราขาดปัจจัยขาดทุนที่จะให้ความช่วยเหลือผลิตของที่จากภาคแล้วไม่มีสำนักงานภาคไม่มีอะไรหลายอย่างไม่มีอะไรเลยในภาคเรามีแต่ที่ดินเฉยๆ 제가 이제 여기서 이 학교에서도 뭐 지금 40몇 년 했고 40몇 년에 더 보네. 약간 52 ปี 52년 내가 잘못했네. 52년 52년 시작 졸업하고 바로 그래서 지금 하고 있는데 신노회도 보고 이 학교들도 제가 쭉 보는 산 증인입니다. 신노회도 교회도 약하고 시골 지역이 많고 지도자들도 다 배출하지 못하고 어려움들이 많았는데 요새 우리 한국기독교장로회 여러분들 덕분에 많은 지도자들을 계속 지금 키워내고 있고 학교도 열악하게 막 기독교 학교인데도 예배당도 없었고 뭐 열악하게 하고 있었는데 이렇게 우리 한국교회가 함께 해주셔서 우리 학교의 아이들을 또 믿음으로 또 실력 있는 사람으로 길러내는 일이 돼서 제가 좀 쭉 지금 52년째 보고 있습니다. 보고 있는데 너무나도 그 사이에 함께 해주신 여러분들에게 감사를 드립니다. มาในระยะหลัง 5-6 ปีนี้เราเห็นว่าภารกิจของพระเจ้าในสมานภาคของเรามีความเจริญก้าวหน้าโดยผ่านกรรมการภาค10ซึ่งเป็นผู้ที่เป็นลูกศิษย์ที่ผลิตมาจากตรงนี้นี่แหละมันไปช่วยทำให้เอากรรมการของพระเจ้าภารกิจของพระเจ้าให้เจริญก้าวหน้าแล้วก็มีการประสานกับทางผู้ร่วมรับใช้พระเจ้าที่ประเทศเกาหลีใต้ทำให้ภารกิจของเรามีความเจริญก้าวหน้าแล้วก็ทันสมัยด้วย 그래서 사실은 성교사님도 여기 온 지가 12년 정도 된 걸로 제가 알고 있는데 사실은 처음에는 잘 몰랐대요. 그 어떻게 그게 드러나는지. 그런데 한 6년 전부터 그 결과물들을 계속 보기 시작합니다. 그래서 이 학교 졸업한 학생들이 지도자가 되고 여기 졸업한 학생들이 목회자도 되고 뭐 선생님도 되고 강사도 되고 많은 일들이 있어서 지금 좀 많은 자기가 그것을 지금 쭉 보고 있습니다. คณะกรรมการภารกิจคณะกรรมการภาค10ของเราที่นี่ก็เกือบทั้งหมดเลยเป็นลูกศิษย์ของศาสนาหมดเลย 그래서 지금 이 학교에 많은 선생님들도 여기 제자들이 여기 와 선생님을 하기 시작하고 그 다음에 이제 사실 이사회에도 이 학교 출신 학생들이 몇 명 들어와 있습니다. ในขณะเดียวกันก็ผู้รับใช้พระเจ้าไม่ว่าจะเป็นครูศาสนาศิษยาภิบาลแล้วก็ศาสนาจารย์ในคริสตจักรโดยเฉพาะภาค10ภาคพี่น้องลาหูกะเหรี่ยงอาคามงแล้วก็สู่ระบบสภาที่จัดไปจากที่นี่เยอะมาก 그래서 태국의 여러 소수 부족의 크리스찬들 모든 크리스찬들의 그 노예들은 다 이교회 출신들 지도자들. นี่เป็นความยิ่งใหญ่ที่โรงเรียนเราไม่ใช่โรงเรียนพุทธศาสนาเป็นโรงเรียนสอนปกติแต่เราพระเจ้านำทุกๆเรื่องก็เสมือนเป็นโรงเรียนพุทธศาสนาอีกโรงหนึ่งของพวกเราเหมือนกัน 그래서 이 학교는 아이들에게 지혜를 가르치고 지식을 가르치는 일반 학교입니다. 그러나 이 학교가 특별한 것은 아이들을 말씀으로 믿음으로 이 아이들을 쭉 가르칩니다. 그래서 태국 교회 지도자들을 이 학교는 계속 길러내고 있습니다. ด้วยเหตุผลดังกล่าวโรงเรียนของเราเนี่ยเราถึงต้องการผู้รับใช้พระเจ้าหรือผู้ร่วมงานที่เอาจริงเอาจังกับพระเจ้า 그래서 이 학교의 존재 이유는 어려운 아이들을 세상 어떤 교육을 하는 것도 있지만 제일 중요한 것은 바로 하나님의 말씀과 믿음을 아이들에게 심어주는 일입니다. แล้วก็ด้วยเหตุดังกล่าวนี้แหละการประกาศของโรงเรียนของเราเนี่ยได้ผลเราจึงมีเด็กที่เข้ามาเรียนที่นี่ไม่ใช่เฉพาะจังหวัดเชียงรายมาจากทั่วประเทศ 그래서 이 학교는 이 치앙마이 도에 있는 아이들만 오는 게 아니라 전국 각지에서 이 학교가 무료로 아이들을 교육을 가르쳐 준다고 하는 것을 알고 많은 친척들이나 뭐나도 그 집에 살면서 이 동네에 살면서 이 학교를 보냅니다. ซึ่งล้วนแล้วแต่เป็นเด็กไร้โอกาสเด็กยากจนแล้วก็เด็กชาติพันธุ์ทั้งหมด12 เผ่า 그래서 12개의 민족이 이 학교를 다닙니다. เด็กทุกคนเราให้เรียนฟรีหมดเราไม่ได้เก็บ 다 프리예요. 그 수업료나 뭐는 다 프리 없습니다. การดูแลเด็กเราได้รับการดูจากรัฐบาลส่วนนั้นเพียงที่จะดูแล
เงินเดือนครูได้ 정부에서는 그래도 어려운 아이들을 가르치기 때문에 어느 정도 조금은 도와줍니다. 근데 많지 않습니다. ครับเราจึงได้ครูที่มีใจถวายแก่พระเจ้าร่วมกัน 그래서 이 학교는 본인들 태국인들이나 많은 사람들 그다음에 이 자리에 이제 내가 덧붙이면 로타리 클럽 뭐 저기 라이언스 이런 활동들도 하면서 계속 모금 활동하러 다니느라고 굉장히 바빠요. เงินเดือนไม่สูงแต่ว่าเราอยากจะถวายแก่พระเจ้าช่วยเหลือเด็กของเราให้รู้จักกับพระเจ้า 다른 학교 가면 선생님들이 뭐 60만 원 받는데 이 학교에서는 40만 원, 50만 원도 안 되게 받으면서 여기서 선생님들이 계속 어려운 아이들을 키우고 믿음으로 키운다고 해서 선생님들을 하고 있어요. 훌륭하고 ครับเด็กของเรามีทั้งหมด 2,400 กว่าคน 전부 이제 학생들은 한 2,500명 정도 됩니다. 그래서 학생들이 ครับครู105 คน 그다음에 선생님들은 105명 ครับพนักงานอีก23 คน 23명은 이제 양호실, 경비, 청소하는 사람 다 해서 또 23명이 또 합니다. ครับเป็นเด็กทั้งหมด 2,400 คนเนี่ยเป็นคริสเตียนอยู่ 60 กว่าเปอร์เซ็นต์ 그래서 이 학교 여기 지금 1%가 안 돼요. 근데 이 학교를 졸업하고 가면 65% 이상이 크리스천입니다. ครับ60 กว่าเปอร์เซ็นต์นี่ไม่ใช่เป็นแบปติสต์แต่มีทั้งหลายๆอย่างทั้งแบปติสต์ของ CCT ด้วยของแคทอลิกด้วยของ 교파는 ห 빠지지 ลาย 않습니다. ๆอย่าง 여기 침례교가 제일 많은데요. 미국도 침례교가 제일 많잖아요. 침례교, 장로교, 감리교, 수법은 빠지지 않습니다. 오직 중요한 거는 믿음입니다. แต่เราถือว่าเรามีพระเจ้าองค์เดียวกัน 하나님 한 분이십니다. นะครับแล้วก็อันที่สองก็มีศาสนาพุทธศาสนาอิสลามและศาสนาที่ไม่มีศาสนาด้วยนะก็เยอะอยู่ที่ตัว 그래서 이 학교를 받아들일 때 불교인이든지 이슬람 사람이든지 뭐 다른 종교를 갖고 무슨 신앙을 가졌든지 우리는 따지지 않습니다. 아이들을 받아가지고 그 아이들을 교육하고 또 믿음으로 키웁니다. ทั้งที่เป็นคริสเตียนแต่ว่ายังไม่ใช่คริสเตียนจริงๆแล้วก็คนที่เป็นคริสเตียนเรานั่นแหละเป็นโอกาสที่เราประกาศพระกิตติคุณของเจ้าผ่านชีวิตของพวกเรา 여전히 이 학교를 다녔지만 크리스찬이 안 돼서 나가는 아이들이 한 35% 이상이 됩니다. 그렇지만 저희는 믿습니다. 그렇게 복음을 들은 사람들이 나중에 어떻게 될지는 그건 하나님께 맡기면서 그 아이들을 졸업을 시킵니다. คณะครูเราเป็นคริสเตียนอยู่เกิน 80% เลยเนี่ย 그리고 선생님들도 역시 100% 크리스찬들로 여기 불교 나라이기 때문에 구할 수가 없어요. 그래서 85%만 우리 기독교 선생님들입니다. สำหรับพนักงานเป็นคริสเตียน 100% 그런데 높은 중간 이상의 모든 사람들은 다 크리스찬입니다. เพราะฉะนั้นในการรับใช้พระเจ้าของพวกเราที่นี่เราถือว่าทีมบริหารนี้ต้องเป็นคริสเตียนหมด 여기 있는 모든 교장, 교감 선생님이나 모든 사람은 기독교인이 아니면 이 학교에서는 될 수가 없습니다. ในโรงเรียนของเราเป็นโรงเรียนที่ตามหลักสูตรกระทรวงสาธารณสุขเราสอนตามหลักสูตรของประเทศไทยทั้งหมดเลยแต่เรายังเพิ่มวิชาคริสเตียนศึกษาตั้งแต่อนุบาล1ขึ้นมาจนถึงชั้นม 그래서 이 학교는 유치원부터 고등학교 3학년까지 있는 학생인데요. 모든 것은 기독교 커리큘럼에 대해서 이 학교는 쭉 지금 나가고 있습니다. แล้วก็ในระดับมัธยมเรามีคะแนนด้วย 그리고 이게 통과가 안 되면 이 학교 졸업장을 주지 않습니다. เราถือว่าเป็นวิชาของการ 그래서 제일 중요한 과목은 바로 뭐냐면 일반 국어 영어 수학 그런 게 아니고 일반 과목이 아니고 바로 여기는 바로 그 믿음의 그 교육입니다. หลายโรงเรียนถือว่าเป็นโรงเรียนคริสเตียนแต่ว่าไม่ได้สอนหลักสูตรนี้ 그래서 만약 이 태국 단위도 선교사님들이 세우고 기독교 학교라고 말하는 곳들이 여러 군데가 있지만 그런 학교들하고 저희 학교는 질적으로 다릅니다. 그런 학교들은 교육을 함부로 못해요. 나라 정부 그것 때문에. 근데 이 학교는 세게 합니다. ไม่กล้าอธิษฐานหน้าผู้คนไม่กล้าแต่เรา 수업 들어가기 전에 기도하고 수업 들어요. แต่ของเรียนที่เสาธงชาติเราสามต้นเราอธิษฐานทุกวัน 매일매일 기도를 적어도 아마 처음에 시작할 때 하고요. 수업 끝날 때도 하고요. 중간에 또 한 번 합니다. 그래서 하루에 기도 시간이 3번 있습니다. เราครูที่เรารับครูที่จบศาสนศาสตร์และเบอร์สคูลมาทั้ง4 คน 그리고 이 학교는 그 신학대학 졸업하고 신학교 졸업하고 와서 일하는 교학교 목사님이 4분이 있습니다. เพราะฉะนั้นขอบคุณพระเจ้าที่พระกิตพระเจ้าเจริญก้าวหน้ามาโดยตลอด 그래서 이제 기독교 교육을 지금 계속 예배와 여러 가지 지금 기독교 교육을 하고 있습니다. ครับวันนี้พวกเราเนี่ยดีใจมากที่ภารกิจของพระเจ้าเจริญสูงสุดในปีนี้
เราได้มีโบสถ์เกิดขึ้นแล้ว แล้วก็ในภาคสิบเรามีทั้งโบสถ์และจะมีสุดที่สามที่จะเกิดขึ้นที่เราจะเปิดบริเวณนี้ 그래서 오늘은 너무 기쁩니다. 본인도 신노예요. 다 신노예요. 신노회에 드디어 신학교가 주의 종들을 길러내는 신학교가 너무 기쁘고 그 다음에 또 하나는 이 학교도 예배당이 없었는데 예배당이 세워졌습니다. 올해 초에 몇 년간 해가지고 올해 초에 드디어 예배당을 건축을 끝내고 기념식입니다. ซึ่งในที่โรงเรียนสาสารนอกจากเราได้อาจารย์แล้วเราจะได้อาสาสมัครที่เป็นอาสาสมัครจากประเทศเกาหลีมาสอนภาษาเกาหลีให้เราฟรีด้วย 그래서 저도 이제 이 학교에서 뭐 여러 가지 뭐 하고 그러지만 말씀드리라고 하지만 저희 아내도 여기서 영어 선생님, 중학교 영어 선생님을 무료로 하고 있고 그 다음에 이제 한국 본 장로님 부부 오기 전에 이제 한국어 공부 좀 하라고 그래가지고 그 두 부부도 여기 와서 지금 선생님을 지금 4년째 지금 무료로 아이들 가르치는 것을 그래서 한국으로도 가고 대학교도 한국어과도 가고 그런 일을 지금 이야기를 하고 있습니다. ขอบคุณพระเจ้าในทุกท่านได้มีส่วนรับใช้พระเจ้าช่วยภาคศิษย์ของเราช่วยโรงเรียนของเราในการสร้างโบสถ์ด้วย 너무 감사합니다. 이런 학교가 기독교 학교가 아이들 믿음으로 잘 가르치는 것, 그다음에 실력에 있는 아이들도 키우고 또 한국과 관련돼서 여러 가지 것들을 할 수 있도록 도와주신 여러분들께 감사드립니다. โบสถ์ของเรายังขาดเรื่องเรื่องเก้าอี้อะไรอย่างหลายอย่างอยู่แต่คิดว่าพระเจ้าจะทรงอวยพรทรงนำเราในช่วงต่อไป 그래서 이제 예배당까지 세웠는데 아직 그 에어컨을 못 달았는데 에어컨을 달고 또 여러 가지 뭐 비품들이 필요하잖아요. 그런 것들도 하나님께서 차근차근 우리가 열심히 해나가면 하나님께서 다 공급해 주실 줄 믿습니다. 그래서 에어컨은 끝났어요. คืออนาคตของเราจะเห็นว่าเด็กๆที่ผ่านการฟื้นฟูของเราที่นี่โดยทีมสถานกิจของเราเด็กรับเชื่อพระเจ้าเยอะมากเนี่ยจะมีที่รับจิตปฏิสมาธิในโบสถ์ของเรา 그래서 이 학교는 부흥회를 일주일간 합니다. 학기마다 일주일간 하는데요. 그때 많은 사람들이 예수님을 영접하겠다 하고 또 세례도 받습니다. เพราะฉะนั้นอาจจะมีสถานการณ์ผู้ประกอบพิธีจากทั้งในภาคเราจากภาคอื่นแล้วก็จากพี่น้องหรือศาสนาจากประเทศเกาหลีได้ 그래서 이제 그때는 뭐 목사님들도 오라고 그러고 장로님들도 오라고 그래서 찬양을 한두 시간 보러 막 아이돌 속에 들어가서 기도 제목 물어보고 기도해 주라고 하고 막 이제 그런 일도 하는데 우리 한국에서도 나중에 부흥회 하실 때 오셔서 강사도 해주시고 그다음에 그냥 아이들 붙잡고 좀 기도해 주세요. ก็ปีที่แล้วน้ำท่วมถือว่าไม่มีนักเรียนจะรับเชื่อแล้วนะแต่ว่าที่ยกมือเฉยๆมีเป็น100-200ปีนี้แต่ที่ตัดสินใจที่จะรับจิตปฏิสมามี59 คน 그래서 작년에만 해도 한 부흥회하는 동안 200명 정도가 찬양하고 말씀 듣고 막 일주일간 하면서 200명 정도가 나 주님 영접하겠습니다 하면서 그런 분들이 부흥회 때마다 계속 들어요. เพราะเราไม่ได้ทำงานกับเฉพาะเด็กกับครูด้วยกับผู้ปกครองนักเรียนด้วยกับบุคลากรด้วยก็ทุกคนมีส่วนรับอาหารไปกินกันร่วมกันที่โรงเรียนเรา 그때 한 일주일 정도 계속 학생들 공부를 그때는 딱 끝이고 같이 밥도 먹고 찬양도 막 그냥 계속 하고 말씀도 듣고 저도 하고 막 딴 분들 초청해서 막 해요. 그렇게 같이 일주일을 이 학교는 그 믿음의 축제를 한 끼마다 ณปัจจุบันนี้เราถือว่าโรงเรียนเราเป็นโรงเรียนที่เอกชนในเชียงรายเรามีทั้งหมด73 โรงเรียนนี้ปัจจุบันเป็นโรงเรียนที่ใหญ่ที่สุดในจังหวัดเชียงราย 태국 내에 기독교 학교라고 하는 이름을 가진 학교가 총 크든 작든 간에 몇십 명 있는 데도 있고 그런데 73개입니다. 모든 학교 중에 이 학교가 제일 훌륭합니다. 제일 큽니다. ทำไมเด็กไม่อยากไปโรงเรียนที่อื่นทำไมเด็กอยากมาที่นี่ 그래서 이제 보내는 분 중에 교인들 중에 가난하진 않은데 기독교 교육을 시키고 싶어서 목사님이나 장로님들 자녀를 이 학교를 보내는 친구들도 가끔 있습니다. 가난하지만 오는 게 아니고 เพราะจากเด็กที่ผ่านที่นี่ไปได้เป็นผู้นำในหมู่บ้านในพิธีกรรมทำงานราชการอีกเยอะเลย 그래서 이 학교의 이쪽 역사를 보면 믿음의 사람들 리더들 나타나지만 뭐 동네의 리더들, 뭐 시장, 그다음에 뭐 도지사, 국회의원도 있고 여러 명을 지금 이 학교가 배출을 하고 있습니다. ฝากทางสำนักงานโบสถ์หรือโรงเรียนที่ทางของเราที่จะเปิดในรุ่นนี้ด้วยว่าเป็นโอกาสดีมากเลยเด็กๆที่นี่อาจจะได้มีการเข้าเรียนต่อเนื่องนะครับ 너무 좋습니다. 이 학교 고3 있잖아요. 졸업하면 여기 신학교
프라크리타미 신학교예요. 신학교 보내겠습니다. พอดีผมก็ได้รับเชิญที่เป็นกรรมการคนหนึ่งด้วยก็ยินดีจะ 저도 ร่วม 역시 มือกับ 거기에 ท่านครับ 그 여기 그 태국 이사 있잖아요. 학교 이사, 태국 이사의 분이 또 포함되어 있습니다. 저도 열심히 하겠습니다. กับฝากภารกิจของพระเจ้าในภาคในโรงเรียนในคำอธิษฐานของทุกท่านเลยนะครับ 이 학교도 신대일 거고 신대일 거고 다 이 학교 거고 하여튼 이 두 개는 하나님 겁니다. ขอบคุณมากครับ 준비한 거 우리 위원장님 타와이사 건가요? 딱 또 책정된 뭐죠? 아우 저 유명해요. 타와이사 끝나요. 식사가 시간에 모여들 거좀 드시래요. 꼭 안 먹으면 신뢰할 것 같아요. 안 그러면 태국 사람들은 우리가 준비한 게 형편없나 보다 생각하니까 박수. 뭐가 맨날 라이브만 막 하는데